এতদিন দে এত্তর উগ্গা আওলাদে রসুল আইস্যে, বউত জনে ন জাইনতো। ফানি যেত্তে টান মাইরগে, ডাফের ফানি যেত্তে টান মাইরগে, কুশেলর লস যেত্তে, ছঅলর দুধ, গরুর দুধ যেত্তে গেইয়ে গই, হবর অইয়ে না? হু গরি উইট্যে, ফানি হডে গেল, ফানি হডে গেল। এই জমানাত হদু বুড়া নাই নি? বুড়া অলে হদ্দে, ফানি গেল হডে। আর একজনে হদ্দে ফিত্তর আছে তো হদু জাদুঘর আছে। আঁত্তে লাদ্দে জাদু মারিয়েরে ফানি লই গেইয়ে গই দে। তো মইরগম দিলে, মইরগম যেত্তে এহালা কিল্লে মইত্তাম এ ফুতর অলো। বুইজ্জো? এহালা কিল্লে মইরগম। ফারার মানুষ বেক দল অই, হন্তা, কোদাল, কুড়াইল লইয়েরে ফুতরে হাই ফেলাইতো যাদ্দে। লাখ লাখ মানুষে দেদ্দে ফিত্তরাজর লাশ মহল ঘিরি ফেলাইয়ে। ও ফিত্তরাজ বার অ, তোরে এক্কানা ভালা গরিয়েরে কিমাই বানাই। ইতে হদ্দে, তোরা আঁরে ঘিরি ফেলাইয়স দে না। আঁই মরি গেলে দুই ছিটকা চেয়ারান মারিবো দে এইল্লা নাই দে। বুইজ্জো? বনে দুই ছিটকা চেয়ারা মারিয়েরে যে জ্বলাইবাল্লাই লই যাইবো, এইল্লা ফানিও। তো ফানি গেল হডে? হদ্দে মদিনা শরীফত্তুন উগ্গা দরবেশ আইস্যে, যার নাম খাজা মুঈনুদ্দিন। এহন ইবায়ে সমস্ত ফানি বেগ্গুন হডে গলাই ফেলাইয়ে। ইবারে আঁই জিম্মি গইত্তাম চাইলাম, ইবা গোডা দেশ জিম্মি গরি ফেলাইয়ে। তে এহন কেন গরিবো? যিবা ফানি গলাই ফেলাইয়ে ইবাত্তু এহন দাগে ফাগে যাইতো ডর লার। ফিত্তরাজে হদ্দে হবর ফাইলাম দে, আল্লার অলি অল দয়ালু অয়। কি অয়? তোঁয়ারা ফারার মইধ্যে এক্সপায়ার ডেট গেইয়ে গই দে হদু বুড়া নাই নি, আড্ডি টাড্ডি উডি গেইয়ে দে। এইল্লা হোত্তা টোত্তা খুলিয়েরে ইবা চেয়ারা উজু চাই থাক গই। বুইজ্জো? ডেট গেইয়ে গই দে হদু বুড়া নাই নি? মাঝে মাঝে কোরবানি গরু উডে তো। ফাইখানা গইল্লে উন আধা মাইল দূরে যাই গই। কয়েকজনরে গোসল গরা ফরে উয়ানে। এইল্লা কোরবানি হদু গরু আইয়ে দে। ন মাতর কা? এইল্লা গরু আছে। এ ফুতাইনে অবুক, তোরারে ফেডাল লই দে সার্থক। হইদে ন মাতিস, তোরে জিদ বাজাইয়েরে মাতের দে। আঁই কি হইয়ুম ভাই? শতানে ফইজ্জন্ত ডরার হইলাম। ওদিনে হইলাম, শতানে ফইজ্জন্ত ডরার দে ইতারারে। ফোয়ার জাঁকত বলে শতানে ঘোড়ার বেশ। শতানে হত ঘোড়ার বেশ ধরি ফোয়ালার হাছে যাই চাই, ইতারা আঁরে হইল্লা মহব্বত গরে চাই। ফোয়ার মেলাত শতান আইস্যে দে ঘোড়ার বেশ ধরি। ফোয়ালা হদ্দে দূর উঁচা ঘোড়াত ইবা উইট্টুম দে কেনে? আর একজনে হদ্দে ফিছদি বাঁশ দে। উইট্টুম কেনে ব্যবস্থা লই ফেলি। অ ভাই, আঁকাল এরে বাঁশ উগ্গুয়া ঘোড়ার ফিছদি দি, ফোয়া হদুয়া লটকি লই। উইট্টু ন ফারিবো উঁচা ঘোড়া। শতানে হদ্দে আঁই কি শতান? আঁর তপস্যা লই তারারে দায়িত্ব দি যা ফরিবো। এই ফোয়ালর দে দশা ইবে। এত মাথা হইতে ন মাতিস। ইশারা দিতে মাথা বন্ধ নাই। ওবা মা বইন অল, ফোয়াছা লইয়েরে এক্কানা, এত্ত ফোয়াছা গর্ভত আইলে হরি অলে হইতো বো, অজি, তোঁয়ার আঁর নাতি গর্ভত আইস্যে, এক্কানা নামাজ কালাম ফরো, কোরআন শরীফ ফরো, তুঁই এগুন ফইল্লে আঁর নাতিগু আল্লাওয়ালা অইবো। ঠিক নে? এহনো ডাক দিত্তারেন না? তুঁই আঁরে ন শিখাইয়ো। আরে বাপ রে বাপ। একবারে ফুরা তিন লই দিয়েরে আইস্যে দে। যেন ইতে ফোয়াছার হক এক্কে দিয়ে আইস্যে মানে। খোদার লানত ফড়ুক। ফোয়া হত্তুন আল্লাহওয়ালা অইবো? আল্লাহওয়ালা অইবাল্লাই ফোয়াগুনরে এইল্লা ঠিক গরা ন ফরিবো? শেষ অই গিয়ে গই। ফর্দা গিয়ে গই। বেগ্গুন শেষ অই গিয়ে। আহা। লোজা ফাঁচ্চো ন যা বউ অল। জামাইর হান টেন টেন আদ্দে। শাড়ি লইবাল্লাই। অবুক উইত্তে বালুসত্তুন হল্লা আলেক অই যার গই উজুয়ার গরদ্দে। যখন নি। হেরি নসি। ফর্দা গেইয়ে গই। এত্তে যেগুন মা বইনরত্তুন ফোয়া বার অইয়্যে উন আল্লার অলি। হঅ না? নাই, নাই, এহন এমন গেইয়ে গই। হইলাম দে ওয়াজ হদিনও হই। বোরকা উগ্গা এনে স্যাম্পল আন্দাজ ফিঁদে দে এরিয়া ভাই। ওরিয়ে হই দে ইসিলবে। ইতে হদ্দে নয়া শাড়ি ফিন্দি দে ইয়ান দেখাইতো ন দে আঁর ওরিয়ে। বোরকা যেত্তে ফিন্দা ফরিগ্যে, তইলে ডেকোরেশন ইবাত গরা ফরিবো দে। এন ডেকোরেশন গরিয়্যো দে ভাই, শাড়িত্তুন বোরকার দাম বেশি, আঁধাত্তে চোখ ফুড়ি যাইবো গই ইবা দেইলে। আঁধা মাইনষত্তে চোখ ফুড়ি যাইবো গই বোরকা ইবা। তারা ফাতলে বসছে অর ফাল। আহা, আঁই বুঝি দইয়স হগ্গো আছস বুলি। দেখ দে না, ক্লিয়ার আছে। খবরদার, হামিন হম দিবি, নইলে নাফারা খাইবো। হামিন হম দিবি। বউয়ে, এ বউ অলে মারে গাইল দেদ্দে, বাফেরে বেইজ্জত গরেদ্দে, বউর জামাই অল চাই থাকা ফরেদ্দে, কিছু হইত ন ফারেদ্দে, হামিন বেশি দি ফেলি। খবরদার। অতিরিক্ত হামিন নদ্দো, ফাদ্দালনা বা'দাহুম আলা বা'দ। তুঁই মানুষ যেদ্দুর হামিন দিবা দে, হেদ্দুর, এত বেশি হামিন দি ফেলাইয়ো। বউ যেত্তে কিনি সুন্দর মিক্কা দেইক্কো, যেন মনে হয় আল্লাহ গো। আরে বাপ রে বাপ। যেন মনে হয় এদিন এত খুশি চোখে জল জল আর 2 সপ্তাহ নয়, বউ ঝাড়া লই বই থাইক্কে দে। ও বেআক্কল, আচ্ছা বেআক্কল। আঁরে এহন বড় হতা হবি, নাকত ওয়ার্নিং দি দিবি, ওয়ার্নিং গরাইয়েরে। হামিনর টিঁয়া দিবি দে ন, ইতে দে জাগা উদ্দো, কিডনি উদ্দো হিসাব গরিয়েরে কভার দিত ন ফারে। কিডনি উদ্দো বেচিয়েরে কভার দিত ন ফারে। ইয়াল্লাই বেইজ্জত অন ছাড়া হনো গতি নাই। ওবা মা বইন অল, অনরার ফজিলত বর্ণনা দিদ্দে। জামাই অলরে সবক দিতে লাইগ্গো দে ইয়ানল্লাই। আর হদু ওরি অল আছে, এই শীতকাইল্যা আছে, আইস্যে দে ন, ডুঁই ফিডাল্লাই জ্বালাদ্দে। বুইজ্জো? ডুঁই ফিডে, বউ উনে ফান ফান হদ্দে, বুক সলা মাইন্য ওরো ওরো বারেক বলে এত তোর মলা দিয়ে দে গালত গলা না যায়। এইসব, অবুক এত ডুঁই ফিডে, মালা ইবা হতর আছিল আল্লায় জানে হদ্দে। একলাই দিয়ে দে ডুঁই ফিডে। ফুতর বউর উনার দিবেই। হ্যাঁ, মারে মা, সালাউদ্দিনর ওর বাড়িত বলে সলুকে দি আঁড্ডি ন বাজের। ফুতর বউর উনার দে। আঁড্ডি ন বাজের হদ্দে সলুকে দিয়ে দে। ও বউ রিয়লরে হই দে, তোঁয়ার মা ফেডর লই মোলা ন খায়। তুই বউরে খোঁজা লর দেখিলে। এহন লাস্তায় লাস্তায় মরত ফোয়ালে ডুঁই ফিডে বানা, দুই চাইর ফাঁচশো আনি রাইত্যা মজিম খাবি, কিয়রে ন দিবি। তো ফুতর বউরে ন জ্বালাইস বা আজি। হতা ভুল অইয়ে না? উনর অলত্তে নাই, ওর অলত্তে বাইক্কা কাম নাই। উনর অলে খোঁচালি খোঁচালি এক্কান সুখের সংসার শেষ গরি ফেলার দিল্লা বউত আছে। এসে হন নি? ও বউ রিয়ল, ইয়ান অনরাল্লাই ফজিলত বর্ণনা দি দে। আর ফুতর বউ অলরে হই দে, এক্কানা মানি গুনিয়েরে চইল্লো। অনরাল্লাই উদ্দো হইর। ঘর তোঁয়ার গানত্তুন এই ঘরত আইস্যো দে, ওর ওরিরে মা বুলি জাইন্নো, বাপ বুলি জাইন্নো। নিজর মাইয়্যাফোয়া দোষ গইল্লে, যেইল্লে দোষরে লুকাই ফেলো, তোঁয়ারা বউঅর দোষরে লুকাই ফেলিবে, বউ অলে মা বাপ বুলি মনে গইল্লে, সংসার ইয়ানত আর হনোদিন অশান্তি অইতো ন। এসে হন না, ঠিক নে? ইয়ান হইলাম দ মা বইন অল। উন আঁই ছাড়া আর কিয় হইতো ন। বে জাহাঙ্গীর হুজুরে হই দিয়ে। হতা ন বুঝো, অনর লোজা হজ অইবো দে না। ঈদর হজ সুরে গুন দি ফেলাইবো জামাই অলে। এক্কানা সবর ধরিবো। জামাইত্তে টিঁয়া আছে না নাই, ইয়ান এক্কানা বুইজ্জো। জামাইরে টেনটেনা দে, তোঁয়াত্তে ন থাইলে উগ্গো কিস্তি লই ফেলো না। হইল্লা গরি ফরামর্শ দের, হানর ভিতরে। যেনিবা তাহাজ্জুদর নামাজর ফজিলত বর্ণনা দের। এইল্লা বউ অল ফরিগিয়ে দে ভাই, জামাইরে মোটামুটি লুঙ্গি খুলি ছাড়িয়ে দে। বুইজ্জো? ভুল অর নি হনো? নইলে অইয়ে। নইলে অইয়ে। ওয়াজ খেয়াল আছে না? ফানি হডে? আঁই অদত আছি ও ভাই। হত আগাছা আঁরিলাম দে। জবিনত বেশি নাড়ি গেলে, গোসাত্তুন আগাছা বাড়ি গেলে, জ্বালা শেষ অই যাইবো গই। আল্লাহ, লাখ লাখ মানুষ আই গিরি গিয়ে খাজা গরিবে নওয়াজে। আহা, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, আঁই আইস্যি ফইজ্জন্ত এদুয়া মানুষ হনোদিন চোগে। অ বাজান, ফানিগুন ছাড়ি দন, দোষ গইল্লে ফিত্তর আছে গরি আঁরা। ইয়া রাসূলুল্লাহ, এ মহাভারতত, আনা সাগরত ফারত আইস্যি ফইজ্জন্ত এদুয়া মানুষ হনোদিন ন দেখি। আজকে লক্ষ লক্ষ মানুষ জমায়েত হয়ে গেছে। ইয়া রাসূলুল্লাহ, আমার সামনের মানুষ যে কথা আমার শুনবে, লক্ষ মানুষ পিছনের মানুষও যেন সেভাবে আমার কথাগুলো শুনে মতো, আমি সবাইকে যেন একসাথে ইমানের দাওয়াতগুলো যেন দিতে পারি। আহা। ওবা, আঁই খাজা গরিবে নওয়াজরে চিন্নো না? হদ্দে চিন্নি। যিবা গোডা দেশর ফানি গলাই ফেলাই দে হডে। ইবাই যদি এইল্লা ফারে, তইলে মদিনার রসুল হইল্লা ফারে, আঁরাত্তু বুঝত আই গিয়ে। অনে যিয়ান হইবা আঁরা ইয়ানত রাজি। তইলে ইমানর প্রকাশ লই ফেলো। লা ইলাহা মুহাম্মদ রাসূল। লক্ষ লক্ষ মানুষ মুসলমান গরি ফেলাই। একমাত্র আল্লাহর অলি অলে না? অথচ এই আল্লাহর অলির মাজার নাচি নাচি ভাঁঙি ফেলেদ্দে। তইলে এগুন ইসলাম বিয়ারি অ। উন দুনিয়া খাইবার লাই। কিছু হঅর নি? কি খাইবার লাই? দুনিয়া খাইবার লাই। ইসলাম বিয়ারি উগ্গুয়া এমপি অক চাই, বেরা 5 বছর বাদে দেইবা দে, ইবা তো কয়েক হাজার কোটি টিয়ার মালিক অই গিয়ে গই। খাই ফেলাইয়ে, দুনিয়া খাই ফেলাইয়ে। ঠিক না? আচ্ছা, বড় গরি হঅ। ইয়াল্লা, আল্লাহর কোরআন শরীফত আল্লায় হদ্দে, "ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন।" শিল্পপতির মাল এবং ইতার ছেলে মেয়ে কোনো কাজে আসবে না। কেন? বেগ্গুন হারামের ফইসা দেই। ওই উগ্গুয়া শৈল মাছ হইলাম দে, বড় অইবার লাই বউত ছোড ছোড মাছরে খাই ফেলাইয়ে। বড় বড় ফইসাআলা বউত গরিব মানুষর জাগা সম্পত্তি খাই ফেলাইয়ে, বেশি মাতিলে ইতারে মেডির ভিতরে সামালি ফেলাইয়ে। ভুলর ফাল্লা। আঁরা বড় হইলে মাহফিল ফরাইন্যা ভাগ্যবান। আজিয়ার সাহেবে দাওয়াত, মা বাপ, মা আছে ফাল্লা ন? বাপ মারা গেইয়ে, আল্লাহ জান্নাতবাসী গরক। কবরত্তুন খুশি অই গেইয়ে গই আজিয়ার মিলাদে। জুন্নুন মিসরি রহমতুল্লাহ আলাই, একজন আল্লাহর অলি বলে বগদাদের রাস্তা দি যার। তে এক্কান কবরস্থানর ঢাকদি গাছতলা এলাইন্না দিয়ে, জুন্নুন মিসরি রহমতুল্লাহ আলাই। তে ইবা যেত্তে এলাইন্না দিয়ে, ওবে কবরবাসী হদু বলে কবর ফাড়ি ফাড়ি উডি যার। ইয়াখরুজু ফি কুবুরিহিম। কবর ফাড়ি ফাড়ি। তে ইবা আল্লাহর অলি বেলায়েতআলা ন। হেই, হেই কবরবাসী অল। কিরে? তোরা উডি কে যর, কিয়ামতর খবর হইয়ে না? খবর ফাই দে কিয়ামত অইলে না বেগ্গুন কবর ফাড়ি ফাড়ি উডি কিয়ামতর মাঢো উজু আঁডিবো। তোরা ইয়া উডি যর দে কবরস্থানত্তুন, কি অইয়ে? অলি আল্লাহ তো কথা হইবার পাওয়ার আছে তো। তোরা উডি কে যর? হদ্দে উডি যাইদ্দে দুঃখে ন, খুশিয়ে। দুঁরা-দুঁরি গরিদ্দে খুশিয়ে। হদ্দে কিয়া? হদ্দে গতকাইল ফুদি বাড়ির মইধ্যে এক্কান রসুলে পাকর মাহফিল অইয়ে। এডে হুজুর উগ্গুয়া আইয়েরে দোয়া গইজ্জে দে, আল্লাহ, আশেপাশে যা কবরস্থান আছে, বেগ্গুন কবরবাসীর রুহর মইধ্যে এই মাহফিলর সোয়াবগুন ফোঁছাই দও। ফেরেস্তায় সোয়াব এগুন তালিত গরি আনের দে, আঁরা ভাগ বাটোয়ারা গরিবার লাই খুশিয়ে দুঁরিদ্দি। শুধু মিলাদ ফরাইন্যা বাফে খুশি অইয়ে দে ন, আশেপাশর কবরস্থানর কবরবাসী অল খুশি অই গিয়ে। বড় গরি হঅ। ইয়ান এইল্লা মাহফিল, কবুলিয়তর মাহফিল। আজিয়া বিশুদবার, দরুদ শরীফর রাইত। আঁর নবী হদ্দে, যে ব্যক্তি বৃহস্পতিবারে মারা যাইবো, ইতার শরীর ইয়ান ফুঁইস্তো ন। যে ব্যক্তি বৃহস্পতিবারে মারা যাইবো, ইতার লাই স্পেশাল শবে কদরত্তুন আজিয়ার রাইত ইবার দাম বেশি। কিয়া? আজিয়ার রাতিয়ে বলে রসুলে পাকর নূর মুবারক ইন সৃষ্টি গরি গিয়ে। ইবা জুমার রাইত। ইয়াল্লাই যে ব্যক্তি জুমার রাইতত মারা যাইবো, আল্লাহ ইতারে কিয়ামত ফইজ্জন্ত কবরত ইজ্জত গরিবো হদ্দে। এই যে বড় গরি হঅন নি? তে ইয়াল্লাই ভাই অল, মুরব্বি অল। এত্তে বিশুদবার আইলে অরি অলে বউ অলরে হইতো, "ও বউ, অ ঝি, উডান গাঁডা হোঁচাই দও, মুরব্বি অলর লু আইবো।" হইতো এত্তে। "ও বউ, অ ঝি, উডান গাঁডা এক্কানা কুরাই দও, আজি বিশুদবার মুর্দার অলর কি আইবো? রুহ আইবো।" ইয়া যে অরিয়ে বউ অলরে হইবো, ইবা টেলিভিশনত গলে গিয়ে ভাই। বুইজ্জো? হইবার সময় আর নাই। বিয়া শাদিত শহরে বাজারে দেখিদ্দে, ওরি হইবা বউ হইবা ন চিনি, এন ভাবে ঢালাই মাইরগে দে। তো আই ন ফাইর। আঁর নানিরে আঁই নিজর চোগে দেইক্কি। 110 বছর অইয়ে, শত ফার অইয়ে। এদ্দুর লাম্বা, চুলি হইতো দে। বেলাউজ ইবারে কি হইতো? চুলি। বর্তমান ওর ওরি অলে, বউ অলে, চুলি ইবারে এন চুলা চুইল্লে দে। দে গরজ গজ তো নাই, গিরা তো নাই, ডাইরেক্ট ইঞ্চিত লই আইস্যে ভাই। বুইজ্জো? ইতারা ফাতলে গোস্সা অর দে। বুইজ্জো? তোরা বেলাউজ ফিন্দো না, তোরা গোস্সা অর। যারা হই তারা উনো কেনে? চুলি হইলাম দে না? ন মাতর কা? আহা। আঁর রসুলে হদ্দে, ওবা মা জননী অল, আঁর নুরুন নবী হদ্দে, যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগিয়ে, যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত করেছে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? বুঝাইত ফারগি নে? ওবা মা বইন অল, ফর্দানশীন অই চইল্লো। ঠিক নে? হন বুঝে ঠিক গর দে। মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়েরে, ডজনে ডজনে, এক ডজন ভাবি, এক ডজন মামি। ওরে বাপ রে বাপ, কেক ইবা যেন মাজারর তবরুক বাডর ফান। সডর সডর, ক্যামেরাওয়ালা উল্ডাই ফুল্ডাই মারের দে, হদে ভাবি একটু এদিকে, ইবা তো এক্কেবারে ছিতে গিয়ে গই। আজিয়া সুলতাইন্নার বউ ফাইলত গল্লর। আরে বাপ রে বাপ। বিরক্তি লার না? মনে হয় কইতে হবে, আর কেউ কইতো না। এই যে ফাইলে ফাইলে উডর, স্টেজ নাচাইয়েরে দুনিয়া উল্ডাই ফেলর, দরম আনিয়েরে, ডেক সেট আনি, বিয়া আছে না গেইয়ে গই? হায়, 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 হায়। মা আয়েশা সিদ্দিকা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, যে বিবাহর মইধ্যে বেহায়াপনা বেশ অইবো, ফুরুষ মহিলার অবাধে মেলামেশা অইবো, আকদ শেষ। যে বিবাহর মইধ্যে ফুরুষ মহিলার অবাধে নাচানাচি বেহায়াপনা বেশি অইবো, আকদ। ন মাতর কা? তা আকদ ইবা তো সোমবারে ফরাই ফেলায়। যার গইদ্দে বিশিদবার দিন। বুইজ্জো? ফরাই দে। আকদ মানে গিরে এরি। গিরে লাগাইলাম দে। গিরে ছুডি যার দে। মাইয়ার বাফের বিন্ডে উল্ডাইয়েরে ভাত খাইয়েরে বউ লই যার গইদ্দে শুক্কুরবারে। অয়। তবরুক লই আইস্যো না? লইয়া টাইম শেষ, তো চিন্তা গরা ফইত্তো না, ফাস গরাই দিই তোরারে। আজিয়ার মাহফিল এগুন জারি রাখিবি। না বুঝছস? চেয়ারম্যান থিয়াবি নে? তো থিয়াই লইস দে। এক্কেনা দি বসো না তুই। হ্যাঁ? এ দুয়া ঝামেলা ন বাজিস, ইয়ান কি হইবে গো? মরহুম আব্দুল মালেক, আহা, ইবাল্লাই ইসাইলে সোয়াব এরি। আল্লাহ জান্নাতবাসী গরো। আব্দুল মাবুদ, আব্দুল গফুর, আব্দুস সবুর, কালাম, আলম, সত্তার, বেগ্গুনল্লাই দোয়া, আল্লাহ কবুল গরক। ফরিবার ফরিজনল্লাই, স্ত্রী অলল্লাই তারা দোয়া চাই, আল্লাহ কবুল গরক, আমিন হ। আঁই জাহাঙ্গীর হুজুরর এক্কানা দোয়া গরিবো, দীর্ঘক্ষণ ওয়াজ অই গিয়ে গই। লোর খোরাক অইয়ে, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো না? কিচ্ছু ন জানিলেও সইদা মারো, জীবনর গুনাহ মাফ অই যাইবো। ফরর হক ন খাইয়ো, হক খাইলে এবাদত কবুল অইতো ন। অইছে হন নি? ভাই অলর বইন অলর হক ন দেদ্দে, এইল্লা বউত ভাই অল আছে। ইতারার হনো এবাদত আল্লার দরবারত কবুল অইতো ন। উন সোজা গরি হইয়েরে যার গইদ্দে। বইন অলর, ভাই অলর, মানে, বন্দার হক বন্দায় মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? মাফ গইত্তো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালিদাইন। সূরা আলে ইমরানত আছে, সূরা নেসার মইধ্যে 99 নং আয়াতত আছে, যে ব্যক্তি ভাই বইনর ওয়ারিশ ঠকানো ব্যক্তির এবাদত আল্লার দরবারত কবুল নাই। ইতে 100 বার হজ গরি আইলেও হনো কাম নাই। কিরবা, ঠিক আছে না? এলে জিয়াতা থাইকতে বইন অলে হক টক ফাইলে দি ফেলাইয়ো। বউত জনে বইন অলর হক দি ফেলাইয়ে। কিন্তু বইন যেত্তে বাফর বাড়িত আইস্যে, ভাবিয়ে হদ্দে, তুই কিল্লাই আইস্যস দে? তুই হক লই গেইয়স গই দে ন? আরে, ইতির হক ইতি লই গেইয়ে দে না, ভাই বইনর উগ্গা সম্পর্ক নাই? অইছে হন নি? ফুতর বউয়ে হদ্দে, তুই কিল্লাই আইস্যস দে এডে? তোরগুন তো তুই লই গেইয়্যস গই। তুই বেগ্গুন তোরে দি ফেলাইতো না? ইবার হক, ইবা নিবো দে ন, তুই ডাকি দি ফেলাবি দে। বুইজ্জো? দিয়েরে হবি দে বইন, ফোয়াছা লই লই শুধু বেড়াইতে আবি দে। কারণ তোর হক তুই লই গেইয়্যস, ইয়ান অইলদে তোরগান দায়িত্ব আঁর দি ফেলন। কিন্তু আঁর বাইনা বাইনি লইয়েরে আবি দে, এ বিডা তাইয়েরে নিয়ে আস ফেলাবি। ঠিক নে? ন বুঝিল? আরে, এইল্লা লাখ লাখ ভাই অল কিয়ামতর দিন জাহান্নামত জ্বলিবো দে বইন অলর হাঁকাল্লাই, হাঁকাল্লাই। ঠিক নে? তইলে এগুন খেয়াল রাখো, ওয়াজ অই গিয়ে গই, সামাজিকতা যিয়ান ওয়াজ দরকার, ইয়ান গরি ফেলাই। যেদ্দুর দরকার। আগামী হাইল্যা আঁত্তু মনে অদ্দে মাহফিল আছে, কিন্তু কুন্দি ফেঁস করার ন।